އައްސަލާމު ޢަލައިކުމް. އެމްއޯސީ އެތްލީޓްސް ކޮމިޝަންގެ ޕޮޑްކާސްޓަށް މަރުޙަބާ. މި އެޕިސޯޑުގަ މި ވާހަކަ ދައްކާލަނީ ލައިފް އާފްޓަ ސްޕޯޓްސްއާ ބެހޭ ގޮތުން. އެހެން މި އެޕިސޯޑްގެ މި ބައިވެރިން މި ތިބީ ހަމަ ވަރަށް ކުޅިވަރުގަ ވަރަށް ނަން މަޝްހޫރު، ވަރަށް ތަޖުރިބާކާރު، އެކަމަކު ވަރަށް ޔަންގް އެތްލީޓުންތަކެއް. އެ ތެރެއިން މުއިނާއަކީ ނެޝަނަލް ފޯމަ ޓީޓީ ޕްލޭޔަރ، ޗެމްޕިއަނެއް، އަދި މިހާރު ރީހެބް ސްޕޯޓްސް އެންޑް ކޮންޑިޝަނިން ކޯޗެއް. ރާއްޖޭގެ ގައުމީ ފުޓްބޯޅަ ޓީމުގެ ވެސް ހަމަ ވަރަށް ބައިވަރު މަސައްކަތެއް ކުރަމުން އަންނަނީ. ދެން ހަލީމަކީ ޒަބީގެ ހަމަ ޓީމްމޭޓެއް ބާސްކެޓުގަ، ނެޝަނަލް ފޯމަ ބާސްކެޓްބޯލް ޕްލަސް އެތްލެޓިކްސް ޓްރެކްގެ އެތްލީޓެއް. ދެން މިހާރު ސްޕްރިންޓް ނެޝަނަލް ޓީމް ކޯޗް، ހެޑް ކޯޗް. ދެން މީނީ ސަޖަން. ސަޖަންއަކީ ހަމަ ނެޝަނަލް ސްވިމަރ ޗެމްޕިއަނެއް. މިހާރު ދިވެހިރާއްޖޭ ސްޕޯޓްސް މިނިސްޓްރީގެ ޑެޕިއުޓީ މިނިސްޓަރ. ހުރިހާ ވެސް މަރުޙަބާ. ފުރަތަމަ އަހާލަމޭ ހަމަ އެންމެން ކައިރި ދޯ. އެންމެ ފަހުން ކުޅުނު ކޮމްޕިޓިޓިވް މެޗަކީ ނޫނީ މުބާރާތަކީ ކޮބާތަ؟ މުއިނާ. އެންމެ ފަހުން، އަނެއް، ރިޓަޔަރ ކުރުމުގެ ކުރިން އެންމެ ފަހުން ކުޅުނީ އައިއޯއައިޖީ 2019ގަ. ސޯ، އެ މުބާރާތަށް ދިއުމުގެ ކުރިން ވެސް ހަމަ ރިޓަޔަރމަންޓަށް ވިސްނައިގެން ދިޔައީ. ދެން އެ މުބާރާތް ވީ އިރާދަކުރެއްވީތީ ވަރަށް ސަކްސެސްފުލް މުބާރާތަކަށް. ޓީޓީ އިންޑިވިޖުއަލް ސްޕޯޓްސްއަކުން ގޯލްޑް މެޑަލް އަނެއް ޓީމް އިވެންޓުން ފުރަތަމަ ލިބުނު ފަހަރު. ދެން އޭގެ އިތުރަށް ޑަބަލްސް ވެސް ސިލްވަ މެޑަލް އަދި ގޯލްޑް މެޑަލް ޓީޓީއަށް ވެސް ލިބުނު ފަހަރު. So it was a memorable އަދި ވަރަށް ސަކްސެސްފުލް މުބާރާތެއް. ހަލީމް. މި ފުރަތަމަ ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ މި ދައުވަތު ދިނީމަ. ދެން އަނެއް އެތްލީޓްސް ކޮމިޝަނުން ތި ކުރާ މަސައްކަތަށް ވަރަށް ހަމަ މި ބަލައިގަންނަ، ވަރަށް ބައިވަރު ކަންތައްތައް ކުރޭ އެބަ. ދެން ތި ކުރި ސުވާލަށް، އެންމެ ފަހުން ދުވިއިރުގަ ދުވީ ސައުތް އޭޝިއަން ގޭމްސް 2019ގަ ގުވާހަތީ ކަންނޭނގެ. ގުވާހަތީގަ އެންމެ ފަހުން ދުވި ދުވުން. ދެން އެއްވެސް ވަރަކަށް ބާސްކެޓުގެ އެންމެ ފަހު މުބާރާތެއް ނޫނޭ ހަނދާން. ބާސްކެޓުގަ ރިޔޫނިއަންތަ؟ ސީޝެލްސްގަ ދޯ؟ ސީޝެލްސްގަ ކަންނޭނގެ އެންމެ ފަހުން ބާސްކެޓު ކުޅުނީ. ވަރަށް ހާލުގަ ކާން އުޅުނު ވަރަށް ކުރިން، ވަރަށް ހާލުގަ ކާން އުޅުނު ފަހަރެއް ދޯ؟ އެއީ އެންމެ ފަހުން ބާސްކެޓް އަނެއްހެން ކުޅުނު ފަހަރަކީ. ސަޖަން. ސަޖަންގެ އެންމެ ފަހު ކޮމްޕިޓިޝަނަކަށް އިންނާނީ ގައުމީ މުބާރާތް. އެ 2017ގަ ބޭއްވި ގައުމީ މުބާރާތް މާލޭގަ ދޯ. ދެން އިންޓަނޭޝަނަލް އެންމެ ފަހު މުބާރާތެއް އިންނާނީ އެއަށްވުރެ ތަންކޮޅެއް ކުރިން. މިބުނީ އެންމެ ފަހު ނެޝަނަލް ޓޯނަމަންޓަށް ވުރެ ކުރިން އިންނާނީ ގާތްގަނޑަކަށް 2017ގެ ހަމަ އޮގަސްޓް ހިސާބުގަ، I think it was Islamic Solidarity Games, އަޝްގަބާތް. Yeah. ދިޔާންތެ ވެސް. Yeah. އެއީ އެންމެ ފަހުގެ އިންޓަނޭޝަނަލް މުބާރާތަކީ. ދެން އަސްލު އެންމެ ފަހު ރިޓަޔަރ ކުރުމުގެ އެންމެ ފަހުން، ރިޓަޔަރ ކުރުމުގެ ކުރިން އެންމެ ފަހުން ޕާޓިސިޕޭޓް ވި މުބާރާތަކީ އަސްލު ނެޝަނަލް ގައުމީ މުބާރާތް. އެގޮތަށް ބުނަންޏާ. ދެން އަނެއް މިހާރު ރިޓަޔަރ ވެގެން ގާތްގަނޑަކަށް ތިބުނި ޑޭޓްސްތަކަށް ބަލާފިއްޔާމު 6، 5 އިޔާސް ވަރު ވެދާނެ ދޯ؟ ރިޓަޔަރ 7. ދެން މިސް ވޭތަ ބީންގް އެން އެތްލީޓް؟ އަބަދުވެސް މިސްވޭ. އެކަމަކު އަނެއް އޭރުގަ މި ކުޅެމުން ދިޔައިރުގަ ވެސް ވަރކް ކުރަމުން ދިޔައީ އަނެއް ކޯޗިންއާ ދެން ފިޓްނަސްގެ ދާއިރާގަ. ސޯ އަބަދުވެސް ސްޕޯޓްސް ތެރޭގަ މި އުޅެނީ. ސޯ، އަނެއް، ސޯ، އެތްލީޓުންނާ އެއްކޮށް އުޅޭތީވެ އެހާ ބޮޑު މިސްވުމެއް މިސްއެއް ނުވޭ، ބަޓް ބީންގް އެ އެތްލީޓް އަބަދުވެސް މިސްވޭ. ދެން އެ ކޮމްޕެޓިޓިވް ޑްރައިވް ކިހިނެއް މިހާރު ހަލީމް ވެސް މިސާލަކަށް މި އެތްލީޓެއްގެ ޑްރައިވްއާ އަދި މިހާރު ކޯޗިންގަ އުޅޭއިރު އެ އިންނަ ޕެޝަންއާ ވެސް ތަފާތުތަ ނޫނިއްޔާމު އެއަށްވުރެން މަތިތަ؟ މިހާރު އަސްލު ވާގޮތަކީ ކޯޗެއް ވީމަ އަސްލު ވިސްނާ އެންގަލް ތަފާތު ދޯ. މުޅިން އެހެން ދިމާލަކުން އަހަރުން މި ބަލަނީ. އެތްލީޓެއް ފޭސް ކުރާ ނޫނީ އެތްލީޓެއް ވިސްނާ ގޮތަކަށެއް ނޫން ކޯޗުން މި ވިސްނަނީ ގިނަ ފަހަރު ދޯ. އެހެންމަ މުޅިން އެހެން ޕިކްޗާއެއް އަސްލު ކޯޗެއް ވީމަ އެބަ ފެނޭ ދޯ. ދެން އެ އެތްލީޓުންނަށް އެ ހުންނަ އުނދަގޫތަކާ އެ ހުރިހާ އެއްޗެއް އަސްލު މިހާރު އެބަ ފެނޭ. އެހެންމަ އެޔަށް ބޮޑަށް އަސްލު މިހާރު ވިސްނޭނީ. އެތްލީޓެއް ރަނގަޅުކުރަން އަހަރުންނަށް ކީއްތޯ ކުރެވޭނީ ދެން. މިނިސްޓަރގެ ގޮތުން ހުރެ، ޑެޕިއުޓީ މިނިސްޓަރ ގޮތުން ހުރެ ކޮބާހޭ އަނެއް ސްޕޯޓްސް ދާއިރާ ކުރާ ހިދުމަތަކީ ތި ޕޮޒިޝަންގަ ހުރެ؟ ސޯ، އަނެއް، އެޒް އެން އެތްލީޓް، އަނެއް، އުޅެމުން ދިޔައިރުވެސް އެކަ، އައި ރިއަލީ އެޕްރިޝިއޭޓެޑް މި މިނިސްޓްރީ ސައިޑުން އޭރު ޕްރޮވައިޑް ކޮށްދެމުން ދިޔަ އޮޕޮޗުނިޓީސްތަކާ އެއްޗެއް، ސްޕެޝަލީ ފަންޑިން ހުންނަ ކަންތައް، މިސާލަކަށް މުބާރާތްތަކަށް ދިޔުމާ ކަންކަމުގަ ހަމަ ވަރަށް ބޮޑަށް އެސޯސިއޭޝަނަށް އެއްބާރުލުން ދެމުން ނޫނީ ހަމަ ބާއްވާ މުބާރާތްތަކަށް ވެސް މިނިސްޓްރީ ވޯޒް އޯލްވޭސް ބީންގް ޕާޓް އޮފް އިޓް ދޯ. ދެން ހަމަ މިހާރު އައި ކެން ސީ މިނިސްޓްރީ ތެރޭގަ މި ވޯކް ކުރާއިރު، the effort that they are putting and އަނެއް giving into, like, development of sports ހަމަ ކުރިއަށް ގެންދާނީ ކިހިނެއްތޯ، އެތްލީޓުންނަށް ދެން ކުރެވެން އޮތީ ކޮންކަމެއްތޯ ނޫނީ ސްޕޯޓްސް، އެކި ސްޕޯޓްސުން ކުރިއަށް ދާން ކޮންކަހަލަ ފެސިލިޓީސް އެއްތޯ އަނެއް ބޭނުން ވަނިއްޔާ، އެ ކަންކަމަށް ހެލްޕް އައުޓް ވާން ހަމަ މިހާރު މިނިސްޓްރީ ތެރޭގަ ހުރެގެން އެ ކޮށްދެވޭ މަސައްކަތާ ދޭތެރޭ ވަރަށް ހިތްހަމަޖެހޭ. ދެން ކުރިން ވެސް ހަމަ އެޑްމިނިސްޓްރޭޓިވް ދާއިރާއަށް ހަމަ އިންޓްރެސްޓް ހުރީ ނޫނީ، ވައި ނޮޓް ކޯޗިން؟ ޔާ، ތީ ވަރަށް ގިނައިން ހަމަ އެކި މީހުން ކުރާ ސުވާލެއް ސަޖަނާ ދޯ. އެކަ ކީއްވެގެން ހެއްޔޭ ސްވިމަރެއް ގޮތަށް އުޅެފަ ކީއްވެގެން ހެއްޔޭ ފަތަން ދަސްކޮށްދޭން ނުދަނީ؟ ލައިކް ހުރިހާ އެންމެންވެސް ވަރަށް ބޭނުންވާ ކަމެއް ނޫން ހެއްޔޭ؟ ބަޓް އައި ތިންކް އެކި މީހުންގެ ވިސްނުން ތަފާތު ހެން ދޯ. ބައެއް މީހުން ކޯޗްކަން ކޮށްދޭން ވަރަށް ބޭނުންވޭ އާފްޓަރ ބީންގް އެން އެތްލީޓް. އެކަމަކު ސަޖަން ހަމަ ކޮންމެސް ވަރަކަށް I went into coaching as well. އަނެއް އެޑްވާންސް ކޯޗިން ވެސް ހެދިން އިނގޭ. އެކަމަކު ހަމަ ކޯޗިން އިޒް ނޮޓް ފޯ މީ. ހަމަ ބޮޑަށް ހަމަ މެނޭޖްމަންޓް އޭރިއާއަށް ދާން ބޭނުންވީ. ސޯ އެހެންވެގެން ކޯޗިންގެ ދާއިރާއަށް ނުދިޔައީ. ދެން މީނާ އޭރު ބުނި އަނެއް އެކަ ފަހު މުބާރާތަށް ދިޔައިރުވެސް އޯލްރެޑީ ޕްލޭންޑް ރިޓަޔަރމަންޓާ ދޯ. ދެން އޭގެ ކުރިން އެއްވެސް ވަރަކަށް މިހާރު ތި ކޯޗިންގެ، ފިޓްނަސް ކޯޗިންގެ ދާއިރާ އެ ކުރިން ޕްރީ ޕްލޭންޑް އެއްޗެއްހޭ ނޫނިޔާމު އާފްޓަރ ރިޓަޔަރމަންޓްހޭ އެބައި މިބުނީ ކިޔަވާ ހެދީ ދޯ؟ އެންމެ ފުރަތަމަ ހަމަ ސްކޫލް ނިމުނުއްސުރެ ޓީޓީ ކޯޗިން ކޯޗަކަށް އުޅުނީ. ދެން އަނެއް އޭގެ ފަހުން ފިޓްނަސް ދާއިރާ ބޮޑަކަށް ކެރިއަރ ޗޫސް ކުރަންވެގެން ފިޓްނަސް ދާއިރާއަށް ޗޫސް ކުރީ. އެކަލަ އަނެއް ކުޅެމުން ފައިދާ، އަމިއްލައަށްވެސް ފައިދާ ކުރާނެ ކަމެއް ކުރިއަށް ދާންވެގެން ފިޓްނަސް ދާއިރާގެ. ސޯ އާލީ ޓްވެންޓީސްގަ I was a fitness trainer plus ހަމަ އެތްލީޓް، އަނެއް ޓޭބަލް ޓެނިސް ޕްލޭޔަރ. ދެން އޭގެ ހަމަ ދެން ހަމަ އަހަރުތަކެއް ހަމަ ކުޅެމުން އޭސް އަ ޓްރޭނަރ ވޯކް ކުރަމުން ގޮސް ހަމަ ކެރިއަރ ނިންމާލަން ލައިކް 2 އިޔާސް ވެފަ އިންދަ 2018ގަ އަނެއް ފުޓްބޯޅަ ޓީމުން އޮޕޮޗުނިޓީ ލިބުނީ އަނެއް އޭސް އަ ފިޓްނަސް ޓްރޭނަރ ވިމެންސް ނެޝަނަލް ޓީމްގަ ވޯކް ކުރަން ޗާންސް ލިބުނީ. ސޯ އަނެއް ސޯ ލާސްޓް ދިޔަ އަނެއް ނިންމާލަ ކެރިއަރ އަނެއް ރިޓަޔަރމަންޓަށް ދިޔައިރުގަ އައި ވޯސް ހަމަ ޕްލޭން ކުރަމުން ދިޔައީ ކިހިނެއްތޯ ދާނީ، ކިހިނެއްތޯ އަނެއް ދެން އޭރުގަ ރިޓަޔަރމަންޓަށް ދިޔައިރު އައި ވޯސް 37. ސޯ އަނެއް ބޮޑަށް ފޯކަސް ކުރަމުން ދިޔައީ މިހާރު އަނެއް ރިޓަޔަރމަންޓް ޕްލޭނަކަށް ކިހިނެއްތޯ އަނެއް ކުރިއަށް ދާނީ ކިހިނެއްތޯ، އަމިއްލައަށް ސެލްފަށް ބެނިފިޓް ވާނީ ކިހިނެއްތޯ، ކޯޗެއްތޯ، ކިހިނެއްތޯ ކުރިއަށް ދިޔައިމަތޯ. ސޯ އަނެއް ބޮޑަށް ފިޓްނަސް ދާއިރާއަށް ފޯކަސް ކުރަން ބޭނުންވީ އޭރުއްސުރެ. ދެން އެހެންވެގެން އަސްލުގަ ދެން އަނެއް ރިޓަޔަރމަންޓް ދެން ބައެއް މީހުން ބުނޭ ކީއްވެހޭ އެހާ އަވަހަށް ރިޓަޔަރ ކުރީ ވެސް. ދެން އަދިވެސް ޓޮޕް ލެވެލްގަ ހުރެފަ ކީއްވެހޭ ރިޓަޔަރ ކުރީ. ބަޓް އަނެއް އަސްލުގަ ޓީޓީ ކުޅެމުން ކޯޗް އަނެއް ފިޓްނަސް ދާއިރާގަ އުޅެމުން ފުޓްބޯޅަ ފީލްޑަށް ނިކުންނަމުން އިޓް ވޯސް ޓޫ މަޗް އަސްލުގަ އޭޒް އަ އެތްލީޓަށް ބަލާކަމަށް ވަންޏާ. ސޯ އައި ޑިސައިޑެޑް އެ މިހާރު އެ ވަރަށް ޓައިމް ޓީޓީއަށް ނުދެވޭންޏާމުން I think I better choose this މި އޭޖްގަ. ސޯ އެއީ އަސްލު ނެގި ޑިސިޝަންއަކީ. ދެން އަސްލު ބުނަންޏާމު އޭރު ޓީޓީގަ މެއިންލީ ހުރިހާ އެކޮމްޕްލިޝްމަންޓްސްތަކެއް ލިބިފަ ހުރޭ ދޯ. ދެން އެތްލީޓެއް ގޮތަށް ހުރެފަ އޭތި ލެޓް ގޯ ކުރަން އެވަރު އުނދަގޫ ކަމެއް ދޯ ހަލީމް. ދެން އެކަމަށް ކިހާވަރަކަށް މިހާރު ތައްޔާރުވެ މިހާރު ދެން ތިމަންނަ ނުކުޅޭނަމޭ ދޯ. ތިމަންނަގެ ޕްލޭއިން ކެރިއަރ ނިމުނީއޭ. ސޯ އެ އެއްޗަށް ކިހިނެއް ރެޑީވެ މިސާލަކަށް މެންޓަލީ ވިޔަސް، ނޫނީ ފައިނޭންޝަލީ ވިޔަސް؟ އަސްލު މި ކޯޗިން ފެއްޓީކީ ކޯޗު ކޮށްދޭކަށެއް ނޫން އިނގޭ. އަނެއް ޒަބީ އިނގޭނެ ކަންނޭނގެ ބާސްކެޓްގެ ކޯޗިން ވަރަށް ހަމަ އެންމެ ކުރިން ހެދި، މިހާރު މިއުޅޭ ހުރިހާ އެންމެންގެ ތެރެއިން އެންމެ ކުރިން ކޯޗިން ހެދި އެކަކަށް ވާނެ ކަންނޭނގެ ދޯ. އޭރުގަ އުޅޭނީ މި ނާހިދު ކޯޗާ ހަސަންބެއާ ދެން ފަޔާޔާ ވަރަށް މަދު މީހުން ކޮޅެއް އުޅޭނީ. އުޅޭއިރުގަ، އޭރުގަ މި ކޯޗިން ހެދީ އަސްލު ބޭނުންވީ ކުޅޭއިރުގަ އަސްލު ކޯޗެއްގެ އެ އިންނަ އެތި ދަސްކުރަން. ކީއްތޯ އަހަރުންނަށް ޕްލޭޔަރެއް ގޮތަށް ރަނގަޅު ކުރެވޭނީ ކިހިނެއްތޯ ދޯ؟ އެގޮތަށް އަސްލު ކޯޗިން ހެދީ ކުޅެން ރަނގަޅު ކުރަން ވެގެން. ދެން އޭގެ ތެރެއިން އަނެއް ކޯޗިން ބާސްކެޓު ހަދާފަ، ބާސްކެޓް ކުޅުނީ ދޯ. ކުޅެފަ މި އެތްލެޓިކްސްއަށް ސުވިޗް ވީ ދޯ. އެތްލެޓިކްސްއަށް ސުވިޗް ވެފަ، އެތްލެޓިކްސްގަ ވެސް އަސްލު ބޭނުންވީ ހަމަ ގަވާއިދާ، މި ކޯޗިން އެކި ކިއުސްތަކާ، މި ހުރިހާ އެއްޗެއް އިނގިގެނޭ އަސްލު. ބައެއްފަހަރު އަސްލު ހުންނާނެ މި އެތްލެޓިކްސްގަ ކޯޗަށް ކިޔާދޭ ފަހަރު ވެސް ހުންނާނެ ބައެއްފަހަރު. އިނގޭ މި ހަމަ އެތްލެޓިކްސް މި ޓްރޭނިން ތެރެއިން ބައެއްފަހަރު އެބަ ކޯޗަށް ކިޔާދޭ. ދެން ދެމީހުން ވާހަކަ ދައްކައިގެން އެކަހަލަ ގޮތަކަށް މި ދަނީ ދޯ. އެ ތަންކޮޅެއް ބޮޑަށް ކޯޗިންގެ ތެރެއަށް ވަދެވުނީ އަސްލު. ދެން ވަކި ހިސާބަކުން އިނގިއްޖެ އަސްލު. ދެން އަނެއް ކޮންމެ އެތްލީޓެއް ވެސް މި ކުރިއަރާ މި ދަނީ ވަކި ރޭންޖެއްގަތާ މި ދަނީ ދޯ. ދެން އެ ހިސާބުން އިނގިއްޖެ އެއްކަލަ ރިކަވަރީ ތަންކޮޅެއް ލަސްކަން. ދެން ބައިވަރު އަނެއް، ދެން އަނެއް ހަލީމް އެންމެ ފަހުން އެއްކަލަ މި އެތްލެޓިކްސްއަށް ވަންއިރުސް ފުދޭވަރަކަށް ދުވަސްވެފަ މިހިރީ ދޯ. އެތްލީޓެއްގެ އަސްލު ހަޔާތުގެ އެންމެ ފަހުކޮޅު ކަންނޭނގެ އެތްލެޓިކްސްގެ ތެރެއަށް ވަނީ. ވަދެފަ ގާތްގަނޑަކަށް 3-4 އަހަރެއް ވަރު އަސްލު ދުވި. ދެން ދުވެފަ އޭރު އެކަމު ލިބުނު ވަރަށް ބައިވަރު އޮޕޮޗުނިޓީސް ހަމަ މި ބޭރުގަ ޓްރޭނިން ހަދަން ވެސް. ދެން އެކަމަކު ގަބޫލެއް ނުކުރެވުނު އަސްލު މި ހަލީމެކޭ ޓްރޭނިންއަށް ދާންވީ. އެއަށްވުރެ ރަނގަޅުވާނެ އަރަމުން އަންނަ އެހެން ކުއްޖަކަށް އެ ފުރުސަތު ދީފިއްޔާ. އެގޮތަށް ބޮޑަށް ހަމަ ކޯޗާ ވެސް ވާހަކަ ދައްކައި ހަމަ ބޭނުން ނުވީ ހަމަ އެތްލީޓެއް ގޮތަށް ބޭރުގެ ޓްރޭނިންތަކަށް ވެސް ދާން އޭރު. އެގޮތަށް ބައިވަރު އަނެއް މި ވާހަކަ ދައްކާފަ، ދެން ކޯޗާ ވެސް ވާހަކަ ދައްކާފަ އަސްލު ހުއްޓާލީ. ދެން ހުއްޓާލީ ފަހުން އަސްލުގަ ދެން މިސްވޭ އެތްލެޓިކްސް ދޯ. އެތްލެޓިކްސްއަށްވުރެ ބޮޑަށް އަސްލު ބާސްކެޓް މިސްވަނީ. މިސްވާނީ އަސްލުގަ ޓީމެއް ގޮތަށް ވަރަށް ބައިވަރު މީހުން އެއްކޮށް ވަރަށް މަޖާކޮށް އަހަރުން ކުޅޭ ކުޅިވަރެއް ބާސްކެޓަކީ. އެތްލެޓިކްސްއަކީ ހަމަ ވަރަށް ފޫހި ކުޅިވަރެއް ދޯ. ދެން ފަހަރެއްގަ މި ސަޖަންއަށް ކަންނޭނގެ މީތި ބޮޑަށް އިނގޭނީ. އެތްލެޓިކްސްއަކީ ހަމަ އެކަކު އެކަނި ކުރާ މަސައްކަތެކޭ އެއްޗެއް. ދެން ކޯޗާ އެތްލީޓާ އެކަނި މި އޮންނަނީ ދޯ. ޓީމް އެއްކަ މި ބޮންޑިން ބައި ވަރަށް ކުޑަ އެއްޗެއް މީ. އެދުވަހު އޭނަ ޓްރޭނިން ހަދާފަ ނިންމާފަ ދާންވީ. އަނެއް ދުވަސް ހަމަ އޭނަ ޓްރޭނިން މި ހަދަނީ. ޓީމް ވޯކް ވަރަށް ކުޑަ އެއްޗެއް މީ. ސްވިމިން ވެސް އެތްލެޓިކްސް ވެސް ދޯ. އެކަމް ދެން ޓީމް ސްޕޯޓްސް އެހެނެއް ނުއެއްވާނެ. އެހެންވީމަ ބޮޑަށް އަސްލު އެތްލެޓިކްސްއަށްވުރެ ހަމަ ބާސްކެޓު މި ހުއްޓާލަން ވެސް މިސްވީ ދޯ. އެކަމަކު މި ކޯޗިން ތެރޭ ވަދެވުނީ މި ގޮތަށް އަސްލު. ދެން މިހާރު ވަރަށް ގިނަ ޕްލޭޔަރުން ވެސް އެކެ ރިޓަޔަރމަންޓާ ހިސާބަށް ދާއިރު ގިނަ ފަހަރަށް ރާއްޖެއަކީ ދެން އަނެއްހެން ބުނަންޏާމު އަސްލު ކެރިއަރ ގޮތަށް ސްޕޯޓްސް ނުގެންގުޅޭނެ ސެމީ ޕްރޮފެޝަނަލް ބައެއް މި އުޅެނީ ދޯ. އެހެންވީމަ ސަޖަންއަށް ކިހިނެއް މިހާރު ފީލް ވަނީ އެތްލީޓެއް މިހާރު ޔަންގް އޭޖުން ސުރެ ކިހާ ހިސާބަކުން އަސްލު އޭނަ ޕްލޭން ކުރަން ޖެހޭނީ މިސާލަކަށް އޭނަ ކޮންމެސް ދުވަހަކު ރިޓަޔަރ ވާން ޖެހޭނެ. ސޯ އެ ދުވަހަކަށް އޭނަ ކިހާ ހިސާބަކުން ހޭ ފިގަރ އައުޓް ކުރަން ޖެހޭނީ އެ؟ ސަޖަންގެ ކޭސް ކުޑަކޮށް ޝެއާ ކޮށްލާނީ ފުރަތަމަ. ސޯ ފޯ މީ އެކަ ވަން އޮފް ދަ ވަރަށް ބޮޑަށް ހަމަ ބައްޕަ އެޕްރިޝިއޭޓް ކުރާ ކަމެއް އެއީ ދެޓް ހީ ޕުޝްޑް މީ ހަމަ އޭ ލެވެލްސް އާ ހިސާބަށް ނިންމާފަ ހަމަ އޭރު ޓްރޭނިންގްސްގަ އުޅެމުން ވެސް ބައްޕަ ވަރަށް ބޮޑަށް ޕުޝް ކުރި ކަމެއް އެ ހަމަ ޓްރޭނިންގަ އުޅެމުން ވެސް ކިޔެވުން ކުރިއަށް ގެންދަން ދޯ. ދެން އެކަމު އަޅުންމެން އޭރު އެކަ ޓްރެއިން ކުރިއިރު ހަމަ ގިނަ ކުދިން ބޮޑަށް ޓްރޭނިންއަށް އެކަނިކަން މި ހިންނަނީ އަނެއް ފޯކަސް ކުރިއަށް ގޮއްސަ ދޯ. ދެން އޭރުއްސުރެ ވެސް ސަޖަން ބުނާނީ މިސާލަކަށް އެ ކުއްޖެއް އެތްލީޓް ކެރިއަރ ގާތްގަނޑަކަށް އޭ ލެވެލް ނިމޭ ހިސާބުން ވެސް I think they should be getting ready ކަންނޭނގެ އޯ ނޫނީ ހޭވް އެކަ ޕްލޭނެއް އޯކޭ ތިމަންނަ އަނެއް ވަކި، like nobody knows when their career is going to stop ދޯ. ހަމަ ބޮޑު އިންޖަރީއެއް އައިސްގެން ވެސް ކެރިއަރ ހުއްޓިދާނެ. ބަޓް އެހިސާބު މިބުނީ ކޮންމެ އެތްލީޓެއް ވެސް I think it's very important ކަންނޭނގެ އެޓްލީސްޓް އަނެއް ބެޗެލާއާ ހިސާބަށް ކިޔަވާފަ ހުރުން. ބިކޮޒް މިހާރުގެ މި ކެރިއާސް ބިލްޑް ކުރަން ބަލާއިރު މިސާލަކަށް އޭގެ އިތުރަށް ކިޔަވަން you can go work experience އެއް ހޯދާލާފަ ވިޔަސް ވެސް. But then I think it's really important ކަންނޭނގެ އަނެއް ކިޔެވުން އަނެއް ކުރިއަށް ގެންދަން ހަމަ އަނެއް އެތްލީޓެއް ގޮތަށް ދާއިރު ވެސް ދޯ. ދެޓް ވުޑް ބީ އެ ހިސާބުން އިންނާނީ އެ ރިޓަޔަރމަންޓާ ހިސާބަށް ދާންވާއިރު އެ ސްޓެޕް އެޅިފަ ދޯ. އަނެއް އެހެން I'm pushing that because މިހާރުގެ މިސާލަކަށް ލެޓްސް ސޭ ޖޮބްސް ރާއްޖޭގެ އެކަނި ބެލިޔަސް ވެސް ހަމަ ވަރަށް ކޮލިފިކޭޝަނަށް ބަލާތާ ދޯ. އެހެންވެ އެޓްލީސްޓް މިސާލަކަށް އެ ކުއްޖެއްގެ އެހެން އޮޕްޝަނެއް ނެތަސް ވެސް އެ އޮޕްޝަނަށް ވެސް ދެވޭނެ if you have studied up to that ދޯ. ސޯ އަނެއް ރިޓަޔަރމަންޓަށް ޕްލޭން ކުރަން it should be in your head ކަންނޭނގެ ހަމަ ޓޮޕް އެތްލީޓަކަށް ވަމުން ދާއިރު އެންމެ ކުރީއްސުރެސް، because as I said, you don't know when your retirement is going to happen. ހަމަ މޭޖަ އިންޖަރީއެއް އައިސްގެން ވެސް you might have to stop the next day. ދެން ކުޑަކޮށް މާ ސީރިއަސް ވީމަ ދޯ. ކޮންމެހެން އެންމެ ޕްރައުޑް ވާ މޯމަންޓެއް ބުނެ ހަމަ އެ މީހެއްގެ ކެރިއަރގަ ނޫނިއްޔާ ދިމާވޭ ދޯ. އެންމެ އުފާވާ އެންމެ ޕްރައުޑް ވާ މޯމަންޓެއް. ދެން ވަރަށް ޕްރައުޑްވޭ ބުނަން އަނެއް އެހާ ގިނަ ދުވަހު އަނެއް ޓޮޕް ލެވެލްގަ އަނެއް ޗެމްޕިއަނެއް ގޮތަކަށް ހިފަހައްޓާލެވުމުން އެއީ ވަރަށް ބޮޑު ސަކްސެސްއެއް ކަމަށް ގަބޫލު ކުރަނީ. އެހެންވީމަ ލައިކް 22 އިޔާސް ވަންދެން ނެޝަނަލް ޓީމްގަ ކުރިއިރު 15 އިޔާސް ޗެމްޕިއަނަކަށް ހުރުން އެއީ ވަރަށް ބޮޑު ޝަރަފެއް، ވަރަށް ބޮޑު ކާމިޔާބެއް ކަމަށް ގަބޫލު ކުރަނީ. So it's one of the ހަމަ އެންމެ ގަބޫލު ކުރާ އެއް ކަންތައް އަނެއް ކެރިއާގަ. ދެން އަނެއްހެން ފާހަގަކުރެވޭ މެޗެއް ނޫނިއްޔާމު މޯމަންޓެއް؟ މޯމަންޓެއް ހަމަ އެންމެ ހަނދާނުން ފޮހެލަން ދަތި އެންމެ ފުރަތަމަ އިންޓަނޭޝަނަލް މެޑަލް ލިބުނު ފަހަރު 2011ގަ ޝީޝަލްސްގަ ކުޅުނު ފައިނަލް މެޗް. އެއީ ހަމަ ހަނދާނުން ފޮހެލަން ހަމަ ދަތި. އެއީ ހަމަ 2010ގަ އަނެއް ރިޓަޔަރ ކުރަން ވެގެން ވިސްނާފަ އެންމެ ފުރަތަމަ އިން އަހަރު. ސޯ އެ އަހަރުގަ ފުރަތަމަ އިންޑިވިޖުއަލް ސްޕޯޓްސް ސްކޮލަޝިޕްސްތަކެއް ފުރަތަމަ ތައާރަފްކޮށްގެން އޮލިމްޕިކް ކޮމިޓީން އިންޑިވިޖުއަލް ސްޕޯޓްސްތައް އެތްލީޓުންނަށް ދިން ފަހަރު. ސޯ އަނެއް އޭގެ ތެރެއިން އެތްލީޓަކަށް ޗޫޒް ކުރީމަ ދެން އަނެއް ކެރިއަރ ހުއްޓާލަން ވިސްނާފަވެސް މަޑުކޮށްލީ. ސޯ ދެން އެ ޓްރޭނިން ވޯސް ވަރަށް ސަކްސެސްފުލް ޓްރޭނިންއެއް. ސޯ އޭތި ނިންމާފަ އައިސް އައިއޯއައިޖީގަ ކުޅެގެން މެޑަލް ލިބުނީ. ސޯ އެއީ ހަނދާނުން ފޮހެލަން ދަތި މުބާރާތެއް. ހަލީމް. އަނެއް މުއިނަތު ބުނި އަނެއް ތި މޯމަންޓްގަ އަނެއް ހަލީމް ވެސް ހުރީމަ އިނގޭ. ހަމަ ވަރަށް އުފާވޭ އެތާގަ ހަމަ ބޭރުގަ މި ރާއްޖެ ޓީމު ހުރިހާ އެއްކޮށް ހަމަ ވަރަށް ސެލެބްރޭޓް ކުރި ދުވަހެއް އެއީ ދޯ ހަމަ. މިހާރު ދެން މި އުޅޭ ހަމަ ވަރަށް ގިނަ މީހުން އުޅުނު ކަންނޭނގެ. ވަރަށް ހަމަ އަހަރުން ވަރަށް އުފާވި ދުވަހެއް. ދެން އަނެއް ހަލީމްގެ ކެރިއަރުގަ 2010ގެ ސައުތް އޭޝިއަން ގޭމްސް އަހަރުން މެޑަލް ނެގި. އެއީ އެ ދެން ބުނެވިދާނެ އަސްލު އެންމެ ހަނދާނުން ފޮހެލަން އުނދަގޫ. އެދުވަހު އަހަރުން ފެށި ކަންތައް އަހަރުން މިހާރުވެސް މި ކޮންޓިނިއު ކުރަނީ. އޭރުގަ މި ހުރި ރައީސާ ދެން ވަރަށް ބައިވަރު ހުރިހާ އެންމެން ހަމަ އެއްކޮށް އައިސް އެދުވަހު ގާތްގަނޑަކަށް ރޮއެފަ ދިޔަ ދުވަހެއް އެއީ. އެންމެނަށް ހަމަ ރޮވުނު ދުވަހެއް އެއީ. އަހަރުން ވަރަށް ގިނަ ދުވަސް ވަންދެން ކުރި އުއްމީދެއް އެއީ. އަހަރުމެންނަކީ އޭރު މެޑަލް ބަލާ ދާ ބައެއް ނޫން އެއްވެސް އިރަކު. އެކަމަކު އޭގެ ފަހުން އަހަރުން މުޅިން ވެސް ދަނީ މެޑަލް ބަލާ. އަހަރުން އެ ސްޓެޕް އެދުވަހު އެޅި ގޮތަށް އަހަރުން އެ ސްޓެޕްގަ މިހާރު މިހިރީ. އޭގެ ކުރިން ތި ބުނާހެން އަހަރުން ދަނީ އެއްކަލަ މުބާރާތުގަ ބައިވެރިވާން. އެއީ ވަރަށް ބޮޑު އަސްލު އެޗީވްމަންޓެއް ކަމަށް ގަބޫލު ކުރަނީ. އެކަމް އިންޑިވިޖުއަލީ ވަކިން އަސްލު ބުނަންޏާ ބުނާނީ އަނެއް ވޯލްޑް ޗެމްޕިއަންޝިޕްގަ 10 ސިކުންތު ފުރަތަމަ ރޭސް ނިންމި ދިވެއްސަކަށް ވީ ދުވަހެއް. އެއީ ވަރަށް އުފާވި ދުވަހެއް. ދެން އޭގެ ކުރިން އަނެއް އެއްވެސް މީހަކު ގަބޫލެއް ނުކުރޭ ދިވެއްސަކަށް 10 ސިކުންތު 100 މީޓަސް ދުވެވިދާނެ ކަމަކަށް. ދެން މުބާރާތުގެ ގާތްގަނޑަކަށް ތިން ހަތަރު ދުވަސް ކުރިން ދިމާވި ނޫސްވެރިއެއް ދޯ އެތާގަ ޖާމަނީގަ ދުވި ބާލިންގަ. އޭނަ ކައިރީގަ ބުނީ މިއީ އަސްލު ޓާގެޓަކީ. ދެން އެދުވަހު ދެން އޭނަ ހަމަ އިންޓަވިއު ކޮށްލާފަ ދިޔައީ. ނިންމާފަ އޭގެ ދެ ދުވަސް ފަހުން އޭނަ ގުޅަނީ. ގުޅާފަ އޭނަ އަނެއް މަރުހަބާ ކިޔާ އޭތި އިން އަނެއް އެމީހުންގެ ނޫހެއްގަ. ދެން އެތާ ބްރޭމަންގެ ނޫހުގަ ޖަހާފަ އިން އޭތި ދޯ. އެ ރާއްޖެ އަހަރުން 11 ސިކުންތުން ދެން ދުވުން އަސްލު ހުއްޓުވި ދުވަސް. އެ ދެން ވަރަށް އުފާވި ދުވަސް ހަމަ. ސާޖިން. ފޯ މީ އެއީ 2016ގެ އަނެއް ސައުތް އޭޝިއަން ގޭމްސްގަ މި 800 މީޓަރސް އިން ބްރޮންޒް. އެއީ ފުރަތަމައިނުން ރާއްޖެ އަނެއް އިންޑިވިޖުއަލް ސްވިމިން އިވެންޓަކުން މެޑަލް ގެނަ ދުވަސް. I still remember އެދުވަހު އެކަ ފަތަމުން ދިޔައިރު މަތީގެ އެކަ ޓީމް އެއްކޮށް ތިބެގެން ހަމަ އެކަ މިހިން ތުވާލި އެއްލަމުން ދިޔަ ދޯ، މިހިން ހޫރަމުން ދިޔަ. So I still can see އެ ލެޕްތައް ދަމުން ދިޔައިރު އެމީހުން ފެންނަން އިންނަ ފަޅީގެ އެމީހުން ހަމަ އެ ހަޅޭލަވަމުން ގޮވަމުން ދިޔަ މަންޒަރު I can still imagine. So that was my proudest moment އެ ދުވަސް. ވަރަށް ބޮޑަށް ޝުކުރިއްޔާ އިނގޭ ތިން މީހުންވެސް ބައިވެރިވީތީ. މި އެޕިސޯޑްވެސް މި ނިންމާ ވަރަށް އިންފޮމޭޓިވް ބައިވަރު ވާހަކަތަކާ އެއްކޮށް. ދެން އަންނަ އެޕިސޯޑަކާ އެއްކޮށް ބައްދަލުކޮށްލުމުގެ އުއްމީދުގަ ވަކިވެލަން. ތިމަންނަ ވާނީ އެތްލީޓަކަށޭ އެހެން ހިތަށް އެރީ ކިހާ، ލައިކް އުމުރުން ކިހާ އިރެއްގަ؟ އެހެން ވަކި ނޭނގެ. ދެން ރާއްޖޭގަ އަނެއް ކުރިއަކު ނެތްތޯ ހާއްސަކޮށް މި ނުކުޅެދުންތެރިކަން ހުންނަ މީހަކަށް ކުޅިވަރު ކުޅެވޭކަށް.